애기들 장난감 같은 바퀴에 상처가 나게 되면은 그렇죠. 이제 그때 스크래치가 나서 필름이 부풀어 오르거든요. 네네네. 네, 저희 제품은 손톱으로 세게 긁어보셔도 우선 필름이 부풀어 오르지가 않기 때문에 그런 부분에서 전혀 없네요. 없어요. 안녕하십니까. 대한민국 전시장 사람들 K전사입니다. 오늘은 대전 컨벤션 센터에서 진행하는 마마랑 베이비 페어를 이렇게 참가를 하게 됐는데요. 이번 주에는 어떠한 업체분들이 어떠한 제품을 가지고 이렇게 잘 생각하고 계시는지 같이 한번 가보도록 하겠습니다. 안녕하세요. 층간소음 매트, 마루엠 매트. 네, 마루엠 매트입니다. 요즘에 층간소음 때문에 되게 많잖아요. 이게 어디에 좋은 거예요? 우선은 어린 아기들한테는 넘어졌을 때 충격 흡수를 완화를 시켜주고요. 네네네. 그리고 이제 아기들 돌 때부터는 이제 뛰놀고 발걸음 소리가 커지잖아요. 네네. 그때부터는 층간소음까지 잡아주는 매트로 보시면 돼요. 소재가 어떻게 되는 거예요? 소재는요 우레탄이에요. 우레탄이요? 네, 우레탄은요 이제 아기들 숟가락이랑 우리 링거팩을 만드는 소재이기 때문에 천연 소재여서 이제 전혀 유해 물질이 나올 수가 없는 소재로 보시면 돼요. 전시장 구력이 어떻게 되시죠? 저는 한 10년 정도 되었습니다. 10년이면 되게 어릴 때부터. 네, 예. 어릴 때부터. 베이비 쪽만 있었어요? 네, 저는 베이비 쪽에만. 환경호르몬이라든가 그쵸. 뭐 이런 부분이 없다고 들었는데 네네. 소재 자체가 뭐 우레탄으로 만들어서 환경호르몬도 없고 또 뭐가 없죠? 접이식 매트, 그러니까 폴더 매트 많이 써보시잖아요. 네네. 그런 매트 같은 경우는 보일러가 못 올라오기 때문에 그 열 성분이랑 그 소재 성분이랑 만나서 이제 환경오염이 나오는 거고요. 네. 얘네들은 보일러가 다 올라오고요. 만드는 소재가 애기들 이제 숟가락이랑 링거팩 만드는 소재라서 유해 물질이 나올 수가 없는 제품. 보시면 돼요. 긁힘이 잘 안 난다고 그러던데. 맞아요. 어떻게? 그 부분은 다른 회사에서도 아직 따라하지 못하는 기술력인데요. 네. 다른 제품들은 애기들 장난감 같은 바퀴에 상처가 나게 되면은 그렇죠. 이제 그때 스크래치가 나서 필름이 부풀어 오르거든요. 네네네. 네, 저희 제품은 손톱으로 세게 긁어보셔도 우선 필름이 부풀어 오르지가 않기 때문에 그런 부분에서 전혀 없네요. 없어요. 그런데 이제 아이들이 쓰다 보면은 색연필도 네, 하고 그쵸. 잉크도 묻을 수도 잉크도 있고 묻고. 뭐 여러 가지가 묻을 수 있는데 이거는 뭐 수상이면은 물티슈로 다 닦아주시면 되고요. 네네. 뭐 이제 좀 잘 안 지워지는 거다. 우리 파란색 물퍼스 아시죠? 네네. 그 물퍼스로 닦아주시면 애기들 매트 위에 있는 건 다 지워진다라고 보시면 돼요. 층간소음이 되게 요즘 맞아요. 비교가 많이 되잖아요. 맞아요. 층하고 아래층 간에 이 불미스러운 사건도 많이 있고 맞죠. 그러는데 이걸 깔게 되면은 어느 정도나 9살짜리 남자애기가요 소파에서 바닥으로 뛰었을 때 네네. 약간의 그냥 쿵 울림만 있고요. 네네. 엄마 아빠 발 뒤꿈치 소리, 요즘엔 뒤꿈치 소리 때문에도 층간소음으로 많이 다투시거든요. 그렇죠. 장난감 바퀴 굴러다니고 던지는 소리는 다 잡아준다라고 보시면 한 70% 잡아준다라고. 시중에 나와 있는 매트보다 우레탄 함량이 많다고 들었는데 맞아요. 어느 정도나 많이 들어가는 거죠? 요거는 한 판 자체예요. 다른 제품은 한 800에서 630g 들어가 있고요. 네네. 저희는 한 판에 1350g 최고 밀도를 넣어놨어요. 네. 그래서 보관력이 제일 좋아요. 보건용. 그래서 마루의 매트는 탄성 매트. 탄성 매트죠. 탄성 매트. 이게 프리미엄 탄성 매트라고 이렇게 된 것 같아요. 자, 이 매트가 보일러를 가동하고 여름철 같은 경우는 보일러를 안 해놨잖아요. 그렇죠. 근데 이제 뭐 곰팡이라든가. 곰팡이라든가 이런 게 쓰나요?
일반 폴더 매트는 안에가 스펀지거든요. PVC라는 소재이기 때문에 이제 보일러가 못 올라와서 습기가 차서 곰팡이가 쓸어요. 아, 곰팡이가. 이제 뭐 애기들이 우유를 쏟칠 수도 있고요. 그리고 물을 쏟칠 수가 있잖아요. 그런 스펀지 매트는요. 그런 부분에 스며들기 때문에 이제 약간 식초 냄새가 이제 유발이 되거든요. 네네네네. 우레탄은 원래 소재가 곰팡이가 쓸지 않는 소재이기 때문에 그런 걱정은 원래 안 하셔도 되는 제품입니다. 전혀 네. 안 올라온다는 거. 다만 요런 부분에 액체가 좀 많이 쏟아지면은 네네. 액체니까 흘러내려갈 거예요. 네네네. 그럴 때만 뭐 저는 포크 이용하거든요. 포크로 이렇게 열어가지고 마른 수건으로 닦아서 다시 덮어주시면 돼요. 시공은 이렇게 개인이 이렇게 직접 하는 거예요? 솔직히 셀프 시공이 좀 힘들어요. 그래서 저희는 전시장에서 계약을 하시면 시공비가 따로 없어요. 무료 시공을. 전시장에 오셔가지고 사신 분들은 따로 시공비가 없고. 네, 맞아요. 근데 무조건 매트는 와서 밟아보시고 네네. 다 손톱으로도 긁어보시고 무게도 다 느껴보시고 다 오셔서 많이 하시기 때문에 네네. 그렇게 이제 전시장에 오셔서 계약을 하시면은 저희가 이제 시공비 없이 무료 시공해드린다라고 보시면 돼요. 마지막으로 마루엔 매트는 어떤 매트고 마루엔 매트를 선택해 주십시오라고 한 말씀 부탁드리겠습니다. 저희 마루엔 매트는요, 층간소음 매트들이 워낙 많은데 우선은 밀도랑 그리고 필름의 차이점, 그리고 아이들이 뛰어놀 때도 세심한 부분까지도 맞춰서 나온 거기 때문에 다른 회사에서 보지 못한 부분을 또 보실 수가 있는 이제 매트고요. 시공을 하시게 되면 엄마 아빠도 좋아서, 그러니까 아기만 좋은 게 아니고 이제 아버님들, 어머님들도 그냥 아기가 뛰지 않아도 계속 사용하고 실 수 있게끔 사용 기간도 되게 길다라고 보시면 돼요. 보일러 틀었을 때도 다 올라오고요. 많이 물어보시는 질문 중에서 보일러 틀었을 때 많이 물어보시거든요. 네네네. 우선은 그런 열 전달도 다 되기 때문에 여름에는 시원하고 겨울엔 따뜻하게 지내실 수 있는 매트로 보시면 돼요. 시간 관계상 일도 하셔야 되기 때문에 여기까지 할게요. 지금까지 마루엔 매트 이윤선 팀장님하고 함께 했습니다. 감사합니다. 감사합니다. 이번 주 영상은 여기까지입니다. 구독, 좋아요 눌러주세요. 꾹꾹.